ำทาน ส่วนบุญอย่าหวังได้ ว่าซั่นเด้ เอา เช้านี้ได้เปลี่ยนโฆษกใหม่ จากพ่อใหญ่ อบต. มาเป็นพ่อใหญ่ทอง ปรมาจารย์ พ่อใหญ่ทองอยู่วัดหนองกล้วยเนาะ มาเป็นโฆษกให้ช่วงเช้านี้ สายทานน้ำใจ สายใยแห่งบุญ ทั้งสามคน ผู้มีศรัทธา ผู้มีใจใส่ศรัทธาแล้ว รับช่วงสร้างต่อ ต่อเติม เพิ่มบุญเพิ่มกุศล กันไว้อีแม่ อย่าให้มันเหมิด อย่าให้มันน้อย ว่า เอาแฮงหลายก็เลยดับ เนี่ย พวกเจ้าลงเด้อ ด้านหน้าก็เตรียมไว้สำหรับวัตถุทาน จะเป็นข้าวสุกข้าวสาร เอานำกันเลยล่ะ บุญเนาะ บุญมาฮอด บุญมาหา เพิ่นว่าเด้อ ก็อย่าลืมในการทำบุญ มีตาผู้ยังแต่บ่ได้เป็นตาไม้อยู่ลำไปซะแล้ว บาดนี้เนาะ มีทองคำบ่พร้อมก็เป็นทองอยู่ในห่อ อยากได้บุญอย่าหวังว่าสิพ้อ คันตัวเจ้าบ่แม่นทาง จิตใจก็บ่ดำ คุณธรรมที่มันสำคัญ เอาเจ้า ลูกเป็นส้มเป็นเสี้ยนให้เพิ่นว่า เรื่องบ่ดี ไปที่นี้สิเรียนดี ไปเรียนศึกษาปัญญา อยู่กับดวง มันเป็นอยู่กับดวงเฮานี่ล่ะ แต่ผู้สิหมานก็หมานโลดตัว ของดวงดีเนาะ ว่าบ่เสียรางวัลของคน กวนเอาบุญเนาะ อ้าว โอ้ย เสียมันดีครับเลย แม่นางก็ได้ อันอาจารย์พนมศักดิ์เพิ่นมาบิณฑบาตนี่แม่ ผู้ข้าพ่อใหญ่ทองคนโกสุริโยบ้านโป่งก็มาบอกคือเก่าแล้วล่ะ โกแต่ส่งเงินใช้บ่มี ก็ซอยกันนี่แม่ แต่ผู้ข้านี่ก็เป็นผู้ซอยทางเว้า อีแม่ก็ซอยทางเข้าใส่บาตรเด้อ อีแม่เด้อ เอา อันว่ายุงย่างต้นล้มตีบ่หักกอง เห็นว่ามีสุกล้นคำขมิ้นบ่อยากเบิ่ง คันได้กินบ่อยากเหลียว 70 กว่าปีแล้วมันยังงามคือเก่าอยู่บ่แปะ สูก็ได้บ่ โดยยถาวันบัดเปรียบดังพระจันทร์เพ็ญ ว่าให้เห็นเป็นดวงดังพระจันทร์ใสแจ้ง ให้มีแสงสีเหลี่ยมเทียมมณีเต็มหน่วยมณีสู้สีละตัวเนี่ยหายิ่งสู้แก้วหน่วยมณี สาธุ โอ้ย แม่วันคนพวกเรื่องนั้น ว่า อันนี้ก็ไม่วันคนพวกสุริโยวัดพงศ์ด้วยจ้ะ จงมามั่งไหว้พระเจ้าให้ได้ถือไม้เท้ายอดทอง ถือกระบองยอดเพชร กินอย่าบกจกอย่าลงเด้ออีแม่เด้อ เซาเจ็บแข้งเจ็บขาซะ เป็นเบาหวานความดันให้เซาซะเด้อบาดนี้เด้อ เอาด้านหน้าด้านในพี่น้อง เอากระเทียมออกมาสำหรับผู้ใจบุญ มาใส่บาตรนำกันด้วยน้ำใจใจศรัทธาของพี่ของน้องนั่นล่ะ ได้เฮ็ดไว้สำหรับบุญกุศลของเฮา อย่าให้มันเบิด อย่าให้มันน้อย มันน้อยก็เพิ่ม เติมไว้ ให้กระเทียมเติมไว้ อันว่ายุงย่างต้นบุญตะลือบ่เหลียวหน้าเบิ่งคน เห็นว่าเขาคงเหยียดยิ่งทางเจ้าจะได้เหยียบย่ำบัดมันถอดยอดตัว ยังสิได้ใส่ออมหอย อันได้กินปลาแล้วอย่าลืมผูกปลาปล่อย บัดน้ำปลาขาดของยังสิได้ผงตะปู คันเจ้าได้ขี่ช้างกางฮ่มเป็นพญา อย่าไปลืมเสนาผู้ขี่ควายพันกา คันเจ้าได้นางบ้านเป็นเอกสูงศักดิ์ เจ้าได้โว้โว้เสียงปวดหมู่คนทั้งข่าย เห็นปู่เห็นย่าเห็นลูกเห็นหลานผู้คนตายไปก่อน ว่าซั่น อยากกินน้ำเด้อบาดนี้ ขอกินน้ำนำเขา เขาให้กินน้ำเด้อ แต่ว่าเจ้าของบ่ได้ทานไป มันเด้บ่ถึงคือมือขาดนี่แหละบาดนี้แหละ เด้บ่ถึงมันว่ามันหนทางของเฮา ไปเดี๋ยวนี้ก็เฮ็ดเดี๋ยวนี้ ตักน้ำให้มันถวายทาน เฮามีน้ำมีหนองกิน บ่บ่อยาก แต่ว่าเราก็เฒ่าแล้ว เราก็ตายแล้วล่ะบาดนี้ เรามีบุญแล้ว ขายกันแซ่บกันไป ออกมาเด้อบาดนี้เด้อ เอาบุญนำกันเด้อ เอาบุญมาฝาก เอาบุญมาหา มนุษย์ในโลกนี้มียามตื่นยามหลับ พี่น้องเอ้ย ธาตุรวมตัวกับ ธาตุรวมตัวกับ วัตถุปัจจัยดอกไม้ธูปเทียน เฮาก็เฮ็ดเอาอีแม่ เพิ่นบ่ได้เดินไปแผ่ บ่ได้แวะไปหา เฮาได้ยินเสียงประชาสัมพันธ์มา เพิ่นสิมาบิณฑบาต เฮาก็ทักท้วงเตรียมไว้ เฮามาใส่บาตรนำกันแหละ นี่คือบุญกุศล คือบุญกุศล มันฝากส่วนบุญกุศล มันเพิ่มได้โดยแบบว่าบุญกุศล สร้างบุญสร้างกุศล สร้างบุญสร้างบารมี สร้างความดีความงาม บุญก็คือความดี พี่น้อง เอา ขอบคุณ ขอบคุณ ขออนุโมทนาบุญเด้ออีแม่เด้อ ขออวยพรให้สมหน้า ตามศรัทธาอย่าสูญเปล่า ขอให้ทุกคนเฮาพลังเกิดแก่นใสเด้อ คันเจ้าคิดจังได๋มา ได้บุญหลายๆ ได้พละมากๆ ปีใหม่แล้ว เอาด้านหน้าด้านในก็เตรียมกันไว้ ดีใจนำพี่น้องผู้ใจบุญ มาแล้วมาแล้วเลี้ยวไปก็หลาย เจ้าภาพเจ้าศรัทธาคุณพ่อคุณแม่ทุกท่าน เจ้าอย่าทุกข์ยากร้อน ยามนอนนั่งหรือยืนเดิน ให้เจริญในธรรมทุกค่ำแลงหรือเช้า อย่าสิเหงาหรือไข้หวัดไอ ภัยพยาธิให้หนีปราศจากเจ้าไกลข้างทางเหิน ให้เบิดพ้นทุกข์หลังในคำพระเจ้ากล่าว มีอายุยืนยาว เป็นโพธิ์ไชยใหญ่กว้างขวางคุ้มดอกร่มเงา ขอให้ฝูงลูกเต้าอาศัยเพิ่งความสุข หายจากโรคาทุกข์ข้อเขียนเว้นหาย ยามเจ้าตายไปแล้ว คุณจงเป็นตันแก้ววอดทองสลับที่พอได้รับที่ดีเข้าสู่สวรรค์ เสวยสุขทุกชั้นสวรรค์โลกอันสุขี อย่าจุติลงมาอยู่ถิ่นคนบนพื้น คืนหรือเว้นเย็นหรือเช้า อย่ามีเหงาเศร้าชั่ว ให้ได้เป็นเจ้าสัวมีเงินคำมากล้น ให้คนได้นับถือ สาธุ สาธุ ขอบคุณ ขอบคุณ ขออนุโมทนาบุญนำแม่ มาแบบต่างๆ โอ้ย ดีใจนำพี่น้องเนาะ ผู้เฮ็ดบุญเนาะ อ่ะ เอาบุญซะก่อนละมื้อนี้ ใกล้ปีใหม่แล้ว มื้อนี้วันที่ 30 เลยเนาะ โอ้ นี่สิ้นเดือนแล้วตัวนี้แม่ เอาไว้ที่สูง ลูกดีทั้งเพื่อนเลี้ยง ทั้งงานซอยพ่อแม่ดูแลสุขอยู่รอด เพิ่งเรื่องเลี้ยงอยู่สุยาม คุณพ่อทอภูเขากา คุณแม่ทอฟ้าทอดิน หน้าดีถามหาพ่อปลูก ลูกดีถามหาพ่อหาแม่ คุณพ่อคุณแม่นี่มันหนักเกินกว่านี้ ผู้ใดย่อแย่งคนจังสิเยี่ยงไปหน้า หนูกินหมอนจังฮู้จักคุณแมว เพิ่นว่าเด้อ ลูกเขียนแล้วจังฮู้จักคุณพ่อคุณแม่ ว่าซั่นจังซี่ก็มีเด้พี่น้อง เป็นจังได๋พ่อใหญ่ดวงเสื้อมือคันเดียวกันเลยที่นะ เจ้าภาพเจ้าศรัทธาคุณพ่อคุณแม่ ขอบคุณ ขอบคุณ ขออนุโมทนาบุญ ทุกท่านทุกคน เอาบุญนำกัน มื้อนี้บ้านผู้เลิศผู้หลังมาเยี่ยมมายามให้เฮา เฮามีศรัทธาเกิดจากจิตจากใจ ตักตวงเตรียมไว้สำหรับบุญกุศลเป็นข้าวสารอาหารแห้งน้ำดื่ม น้ำปานะข้าวสารน้ำตาลน้ำปลา เพิ่นยุคเทคโนโลยีทวีตื่นมาสมบูรณ์ ญี่ปุ่นทำค่อยดีเก่งมันเป็นคนพา หมูเจ้าหน้าได้หันหน่วยไปหลงค่อยพวกญี่ปุ่น คุณปอบเดียวก็บ่ได้ มันกินยาบ่เป็น ระวังเด้อ ระวังค่อยโดดเต้นสวนสวนลงสาให้เตรียมหาสามพันปัญหาค่อยนอนน้ำ กล้วยงามๆกินหญ้า สังมาไล่ปลาฝอยแอบขาดไถให้ย่อย คนฟันกินต้องใส่ไฟ เศรษฐกิจมีมาจนจี้ มีเสื่อมหลายปัญหาพี่น้อง การทำนาในลงทุนคิดดูแล้วมันเอา คิดต่อเงินไถเขาหักต้นทุนเหล่านี้ จักค่าไถค่าสี จักค่าสอนต้นเขาเอาเงินซื้อผ้าห่มเขียว ทั้งค่าปุ๋ยคนก็เกี่ยว ทั้งค่ากล้วยญี่ปุ่นเลย ใกล้สิหมดแล้วล่ะ ลูกหลาน สายทานศรัทธา สายทานน้ำใจ สายใยแห่งบุญ สำหรับบุญกุศล ช่องบุญบ่ย่านดอก ฝากมาโลดหลวงตาเอ้ย มันพยานช่องขาวบ่ย่านดอกค่ะ เศร้าเจ็บแข้งเจ็บขาเด้อบาดนี้เด้อ สาธุ หวานความดันเศร้ากัน บ่เป็นระบาดนี่ก็ได้เนาะ เออ แนวบ่มัก ตีกันซะเนาะ กวาดตีกันซะเนาะ เออ แนวมักก็คือเฮ็ดบุญเฮ็ดกุศลนี่ล่ะ เพิ่นว่า เฒ่าแก่แล้วอย่าแต่นั่งนอนเฉย ให้เจริญอยู่ทางความสวรรค์เมืองฟ้า ตกมา 2,500 คนศาลาอย่าฟ้าวตื่น ให้ไปเบิ่ง ไปเบิ่ง ไปฟังธรรมพระเจ้า พระสงฆ์เข้าวัดมา เดี๋ยวนี้ก็เตรียมกันไว้สำหรับบุญกุศลกำลังเที่ยง ไปหาพี่หาน้องใกล้ ครับ ซอยฮักกันไว้ก็ดีกว่าซ้ำกัน เพิ่นว่า คือจั่งข่อยกับมันฮักกันมานานแล้ว คือจั่งฟันจั่งแข้วฮักกันหลายก็คือฟ้า ตกกับสัตว์นั้นนั้นบ่มีได้ห้ามกัน ไว้แล้วไม่กำลังบ่ได้ห้ามให้ฟ้า ทำกันตาให้เฮาบ่ว่า ขอให้องค์ลูกเต้าอาศัยเพิ่งความสุข ไปจากโรคข้าทุกข์ เพราะเห็นเวียนหาย ขอขอบคุณขอบคุณ ขออนุโมทนาบุญ ทุกท่านทุกคน คุณพ่อคุณแม่ก็ได้บุญหลายๆ ได้ปลามากๆ เอ้า ไม่ยังล่ะ ไปพลาด มีมาเนาะ พระคุณเจ้าก็ตามหลังมานี่ล่ะ เอาบุญไปฝาก เอาบุญไปหาพี่น้อง พ่อใหญ่แม่ใหญ่ทุกท่านทุกคน น้องนุ่งลูกหลาน ปีซึ่งเฮาก็อาศัยพวกพ้องน้องนุ่งสหายเกิด เขาก็อาศัยเฮาจั่งได้เป็นเพียงว่า สู่คนสู่ได้อาศัยกันทุกหมู่ บ่มีไผอยู่ยอด ยังคนตัวอยู่ผู้เดียวแต่แล เพิ่นว่า อ้าว ขออนุโมทนาบุญในบุญหลายๆ เด้อ ผู้ใดสักได้ตัว ผู้ใดสักได้ก็ อาศัยเพียรพยายามไต่ถามให้เห็นแจ้ง เลียดสีแดงใจดวงน้อย สืบนำฮอยโบราณเล่า พุทธองค์กล่าวเอาใจตั้งเป็นฝั่งขวา มโนมายามโนเศรษฐามนุษย์สาโลกิ ว่าซั่น ไผสิมาพามาบ่มีได้ง่ายใจ คนเฮานี่พี่น้อง ใจบ่ต้องฮู้เห็นหนูเอาน้ำให้ เพิ่นว่า ให้ก็ให้บ่ได้ บ่จบคือน้ำตัว นั่นเด้ เอา พ่อใหญ่หมาย ขอบคุณ ขอบคุณ ขออนุโมทนาบุญเด้อ โอ้ เพิ่นมาทั้งคู่ตัวนี่แหม ได้บุญหลายๆ เด้อ ได้ผลามากๆ โอ้ ดี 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 นี่แหละเพิ่นว่าพร้อมกัน ก็ตบมือ เฮ็ดหยังก็ดีกันพร้อมกันเนาะ ดำนาผู้เดียวก็บ่ได้เด้ คันดำสองคนได้หลายกว่าเขา ก็ได้หลายๆ ได้ผลามากๆ ทานน้ำ ทานหนอง ทานพละกำลัง ทานเยียบ ทานพละกำลัง ทานเยียบ ทานเมีย ให้แก่พระสงฆ์องค์สามเณร นั่งเมียจะยอดยาม ยามจะนั่งอยู่บ้านนึกคิดประสงค์หมาย ได้ข้าวหลายเป็นคือปีใหม่มาเดือนนี้ ปีนี้ เงินให้มีเป็นล้าน สนุกทานสนุกจ่ายเด้อพี่น้อง มีเงินหลายอยู่ตามใส่ของเขาใส่เฮียน ให้มีรถหล่อเลี้ยงไว้สักทีต่างท้าย ทุกสันหันษาดังกล่าวจามาแล้ว ขอให้ใสคือแก้วอย่ามี ด้านหน้าด้านในพี่น้องเฮาไปจับ สองสามข้อต้นเตรียมไว้สำหรับทุกท่าน แล้วก็มาฟังฟังบุญ ผู้ใดจับได้ตัวไปแล้ว ให้เป็นแก้วลอยใส ให้ซื้อออกของได้เงินใจนั้นต้องตึก เป็นทั้งแก้วสารพัดนึก นึกอันใดไหลล้นจะได้จดเงินใส่ปัจจัยทั้งสิ้น มีสุขาสวัสดี มีเงินทองเดี๋ยวนี้เป็นเศรษฐีมื้อหน้า คือความที่ได้เป็นประธาน อาหารแห่งปัจจัยไสยธรรม น้ำดื่มตามกำลังศรัทธาของเรา คนละขวดก็ได้ คนละสองขวดก็แล้วแต่ศรัทธาละ มาเด้อ ร้านค้าร้านขายก็ได้ มาเอาบุญนำกัน เล็กๆ น้อยๆ อาจจะเป็นน้ำดื่มคนละขวดสองขวด ข้าวสารอาหารแห้งของแพงก็มีขาย น้ำข้าวปลาและน้ำตามแต่ ตามแต่มี น้ำสิ่งของหมู่นี้ของที่เป็นธรรม คนจะนำก็ส่งมาบ่มีมัว ตัวของเราเจริญเกิดคือธรรมพระเจ้าว่า คนเจริญเก้า เฮาก็หาเสบียงไปนำแม่ เสบียงคือบุญกุศลไปทางด้านหน้า เอาใส่เร็วๆ เร็ว เอาใส่เร็วๆ บัดนี้ เอาใส่เร็วๆ นี่ จิตเปียอยู่ปากน้ำ อย่าได้เอาคะนิ่งหา 2 สลึงมามือให้ข้อยกำเอาไว้ ไทใต้บุตรเจียงเล่นน้ำเกี่ยวข้า บ่คือไทตะหลิ่ง ไทใต้น้ำเกี่ยวขิง อย่าไปหวังสุขยอดบุญเขามาเพิง สุขกระสมผลบุญเขามาคุ้มฮอดเฮา อย่าได้โสดาดินนำมาสร้างผล ให้ขึ้นต่อเขาลงโคกค่อยเฒ่าแห่งเฮา ไปอยู่ยังบ้านเบิ่งกินหยัง ผมยังเฮาแก้วกินไปยังท่วม อย่าได้ขึ้นต่อเขาหน้าเขาผู้อื่น ให้ขึ้นต่อหน้าขี้กระต่ายน้อยหน้ามองแห่งเฮา อย่าได้ติดตามสดน้ำคนผู้ท้องเยิงกันว่าเด้อ มันสิรถใส่เจ้าดังปึ้งปึ้งวิน อย่าได้มัวเมาเล่นน้ำคนหินสาร มันสิเกิดอุบัติเหตุให้แก่ลูกหลานที่มันได้ อันนี้ยาสอนหลานดอก ช่วงนี้มาฮอดตลาด เอามาเด้อพี่น้อง พ่อค้าแม่ขาย มาเอาบุญเอากุศลนำกันนิดๆน้อยๆ จะเป็นวัตถุปัจจัยดอกไม้ธูปเทียนกันตามกำลังศรัทธานี่แหละพี่น้อง เอาไปเฮ็ดกันเลย อย่าลืม นี่แหละครับ ขอเรียนเชิญด้วยศรัทธาพี่น้องร้านค้าร้านขาย มาทำบุญมาทานน้ำ ทุเรียนไง เข้าไปในที่ตังเหนียวมันว่า ให้มีดเดียวทำทานเดี๋ยวนี้ ให้กินที่บุญนั้นก็บ่หลาย บัดยามตายออกไปนำได้บ่แม่นสิว่าสำรอกสำเนียง เขาสิเขียนสิบอกรอบๆ เขาสิบอกบาดใส่กล่องไปก็ว่าเด้อ แม่นผู้ใดก็คือกันตลอด แม่นสิมีฮอดหมื่นฮอดพัน เขาสิปันกันไปใช้จ่าย เว้าง่ายๆ มันบ่แม่นของโต องค์พุทโธเพิ่นสอนเพิ่นสั่ง ลุกจะดันสร้างมาหมอกห้วย แม่นสิรวยปานใดก็ตามพี่น้อง สิปานคนบ้าเข้าโลกเข้าตาย ผู้ว่าตายเพิ่นเอาไปใช้จ่อย ตัวเจ้านั้นปล่อยถิ่มไปเฉยๆ บ่เอาเลย เพิ่นตายไปซื่อๆ เอามีข้าวสารก็ได้ บ่มีก็มีวัตถุปัจจัยแล้วแต่ดอกพี่น้อง ตามกำลังศรัทธาของเฮา ว่าบ่มีข้าวสารนำหมู่ไว้ซั่น บ่มีก็บ่เป็นหยังเนาะพี่น้อง พี่น้องทางด้านหน้าได้ก็เตรียมกันไว้เด้อ เตรียมกันไว้สำหรับวัตถุทาน มื้อเช้านี่ผู้ข้าไปประชาสัมพันธ์เบิดทุกหมู่บ้านเนาะ แต่ว่าสิไป ได้ปลามากมาก ได้ไปไว้มาขอให้ หูนับตานับตาหัวฟักเทียมหัวฟักบัวเด้อ บัดก็ยังอยู่ข้างบักแตนก็ได้ บักแตนได้ข้าทาง อย่าได้ว่ามันกินให้หมูหมาเป็ดไก่เด้อแม่เด้อ เอามาทานก่อนไป เออ พี่น้อง เอามาทานก่อนไป อีกก็โทรกันนั่งอยู่ที่คันเดียว มาใส่บาตรพระคุณเจ้าหรืออยากพระคุณเจ้าลูกหลานผู้ไปเที่ยวการเที่ยวงาน ยังสิได้อยู่ได้กินเนาะนะครับ สำหรับข้าวสำหรับน้ำ เพราะว่าสิเป็นน้ำหยดหนึ่งข้าวเม็ดหนึ่งก็ล้วนแต่เป็นสิ่งสำคัญกับลูกกับหลานผู้จัดการจัดงาน ผู้จัดการผู้จัดงาน เอานำลูกนำหลานนะครับ ตกกลางคืนมาก็สิมีหมอร้อง มีหมอลำ ให้ม่วนให้ซื่น จักวางจักข้าวนะครับ ก่อนสิจากกันก็ม่วนซะก่อนนั่นล่ะ ไปใช้ก็ได้เนาะนะครับ ขณะนี้ก็ทางพระคุณเจ้าก็กำลังติดตามมาเรื่อยๆนะครับ ติดตามมาเรื่อยๆ เพื่อมาขอแท้จากทุกปัจจัย เพิ่นก็เดินทางมาจากวัดบ้านคุณลึกนี่แหละเด้อ อาศัยเข้าไปลงทุน ครับ ครับ นะครับ เพิ่นก็กำลังมาเรื่อยๆ ใครพ่อที่แม่ของเฮานะครับ ผู้มีจุดประสงค์ ใจประสงค์ที่อยากเฮ็ดอยากสร้าง อยากเฮ็ดบุญร่วม ยังยกซอฟ้าร่วมก็ขอเรียนเชิญนะครับ ขอเรียนเชิญตักข้าวตักน้ำ ตวงข้าวตวงน้ำ มารอ งานจะเป็นลูกให้หลานทางคุณนะครับ ขอบคุณแทนคุณกลับไปเด้อแม่เด้อ ไปบอกลูกบอกหลานคุณละส่งแต่ขอรบกวนก็ว่าได้นะครับ อันนี้แม่ผู้นำชุมชนนะครับ เพิ่นพระคุณเจ้าจักหน้อยเฮาก็ได้เนาะ ค่อยๆไปนี่ล่ะ เดี๋ยวนี้ก็บ่ทันสวยปานใดดอก ผู้จังหนึ่งครับ ค่อยไปค่อยย่างไปนี่ล่ะ ตามซอกตามซอย เอาลุกขึ้นก่อน ลุกขึ้น ซ่าซ่า จับ นั่นเด้ นั่นเด้ น้องอายจับให้น้องดูลูก น้องอายจับให้น้องดูเด้อ เออ จับค่อยกันลูก จับค่อยกัน ตาแห้ง ได้ยินแต่เสียง